กราบสวัสดีกับ FC พี่น้องเกษตรกรชาวนาทั่วประเทศพี่น้อง โอ้ย เมื่อวานนี่ฝนตกฮอดกลางคืนเนาะครับเนาะ เมื่อคืนน่ะฝนปรอยๆ ฝนก็ตก โอ้ ตกแฮงอีหลี ตอนหัวค่ำหลังจากที่พ่อใหญ่การอัดคลิปแล้วเนาะครับเนาะ โอ้ พอกลางคืนมา โอ้ ตกแฮงอีหลีพี่น้อง อึดอึดอึดเลย ถือว่าได้น้ำได้ท่า น้ำขังน้ำฮุ่งอยู่ดอก ไล่ปลาลงลีบ่ว่า สงสัยไล่ปลาลงลีเนาะครับเนาะ ล้างปลาในไฮ่นา สงสัยล้างปลาพี่น้อง อ่ะ ท่าน สส. ชัชวาล แพทยาไทย ท่านนำเรื่องเข้าสู่สภาในเรื่องของพี่น้องเกษตรกรชาวนา ราคาข้าวลดลง ลดลง ทั้งๆ ที่สหกรณ์เปิดซื้อมื้อแรกก็คือ ตันละ 12,000 12,500 บาทเนาะครับเนาะ แต่ว่าตอนนี้ราคาลดลงหลายเติบว่าซั่น ลดลงหลายเติบ เพิ่นก็เลยนำเรื่องเข้าสู่สภาว่าพี่น้องเกษตรกรชาวนาเฮานี่เฮ็ดนาด้วยน้ำตา ทำนาด้วยจิตวิญญาณพี่น้องในการเฮ็ดนา โดยเฉพาะชาวนาทุ่งกุลาร้องไห้ มีปัญหาโคตรหลายเลยเพิ่นว่า บ่ว่าจะเป็นในการปลูกข้าวหอมสยามพี่น้อง ซึ่งทางกระทรวงเกษตรและสหกรณ์ให้ปลูกบัดนี้ ให้ปลูกแต่ว่าบ่มีตลาดรองรับนี่ ตอนนี้ก็ยังหาปัญหา แก้ปัญหาบ่ออกอยู่ ยังหาตลาดบ่ได้เนาะครับเนาะ แล้วก็งดปลูก เพิ่นว่าปีต่อไปนี่จะงดปลูก เพราะว่าข้าวหอมปทุมหรือหอมสยามนี่แหละ มันจะไปปนกับข้าวหอมมะลิ เฮ็ดให้ราคาข้าวหอมมะลิเสียไปนำนะ เอา ไปเบิ่งท่าน สส. ชัชวาลเพิ่นเว้าซะก่อนในสภาเนาะครับเนาะ นำเรียนไปถึงท่านประธานปรึกษาหารือว่าจะแก้ไขปัญหาจั่งใด รวมถึงผู้เกี่ยวข้องภาครัฐบาลก็ได้เนาะครับเนาะ นี่คือบรรยากาศการซื้อขายข้าวเปลือกนาปีนะครับ อยู่ที่สหกรณ์การเกษตรเกษตรวิสัยที่บ้านผมเองครับ นี่เป็นข้าว กข 15 เป็นข้าวดอ 90 วัน ที่ทางสหกรณ์เปิดรับซื้อมาแล้วประมาณ 10 กว่าวันนะครับ ราคาช่วงแรกนี่อยู่ที่ 12 บาท 50 สตางค์ครับ ราคาหอมมะลิ กข 15 ราคาดีครับ แต่จนถึงวันนี้ครับ ราคาค่อยๆ ขยับลงเรื่อยๆ ครับ อยู่ที่ 12 บาท 30 สตางค์ เราก็รู้กันดีครับว่าพี่น้องชาวนาตอนนี้เนี่ยทำนาด้วยน้ำตา ทำนาด้วยจิตวิญญาณของความเป็นชาวนาจริงๆ เงินจากการทำนาแทบไม่เหลือครับ แต่เขาก็ต้องทำ ยิ่งโดยเฉพาะพื้นที่ที่ไม่มีพืชเศรษฐกิจอย่างอื่น อย่างเช่นทุ่งกุลาบ้านผม มีอยู่แค่ 2 อย่างเท่านั้นเองท่านประธาน ก็คือทำนาแล้วก็เลี้ยงวัว ถ้าปีใดที่ราคาข้าวดี วัวดีก็ดีไปครับ แต่ถ้าปีไหนข้าวไม่ดีวัวแย่ อย่างปีที่ผ่านๆ มา แทบเอาตัวไม่รอดครับ ปัญหาของชาวนาไทยเนี่ย ผมเคยนำเรียนต่อท่านประธาน แล้วก็สรุปเป็นประเด็นมาตลอด ก็เกิดจากปัญหาต้นทุนการผลิตที่สูง ปุ๋ยยา ค่าแรงนะครับ สองก็คือปัจจัยการผลิตที่ไม่พร้อมครับ ดินไม่ดี น้ำไม่มี ระบบชลประทานไม่ทั่วถึง ปัญหาโรค ปัญหาเมล็ดพันธุ์ ปัญหาพันธุ์ข้าวที่ทางหน่วยงานส่งเสริมการเพาะปลูก พอชาวนาจะไปปลูก ก็เกิดอุปสรรคปัญหา ไม่มีตลาดรองรับ ยกตัวอย่างเลยครับ พื้นที่บ้านผมเนี่ย ข้าวหอมสยาม หน่วยงานส่งเสริมครับ วิจัยเป็นข้าวที่ดีนะครับ แต่พอลงไปในพื้นที่ทุ่งกุลา ปรากฏว่าเจออะไรครับ สุ่มเสี่ยงที่จะปลอมปนกับหอมมะลิ 10 ปีย้อนหลังข้าวหอมมะลิเจอปลอมปนกับหอมปทุมอะ ทำให้ตอนนั้นนี่ส่งออกแทบไม่ได้ กว่าจะทำราคา กว่าจะทำคุณภาพออกมาได้แทบแย่ เรื่องนี้ผมไม่ได้โทษชาวนานะ แต่อยากฝากไปถึงหน่วยงานครับ ท่านส่งเสริมมา ท่านหาตลาดให้เขาหรือเปล่านะครับ นี่คือปัจจัยการผลิตที่ไม่พร้อม และประเด็นสุดท้ายก็เรื่องราคานะครับ ราคาที่ตกต่ำ อย่างที่เรารู้ๆ กันครับ ชาวนา ข้าว ราคาการเกษตรเนี่ย เป็นสินค้าเดียวมั้งครับ ที่ผู้ขายไม่สามารถกำหนดราคาขายได้ ต้องให้ผู้ซื้อเป็นคนกำหนด พอขายเข้าไปก็ไปกองรวมกันครับ 8 บาท 10 บาท 11 บาท กองรวมกัน เหมือนเดิม เห็นแล้วมันก็ช้ำใจนะฮะ แล้วยิ่งมาเจอตลาดที่มีคู่แข่งที่มีศักยภาพเยอะแยะมากมาย วันนี้เราตามไม่ทันแล้วครับ อินเดียไปไกลแล้วครับ ประเทศที่ไล่หลังมาอย่างเวียดนามเนี่ย SC 24 25 ไร่หนึ่งเนี่ย 1,200 1,300 กิโลกรัมต่อไร่ คุณภาพสูสีกับหอมมะลิแล้วครับ เดชะบุญที่เรายังมีหอมมะลินะครับ ที่เป็นตัวหลักนะครับ ที่เป็นตัวเชิดหน้าชูตาของประเทศไทยอยู่ได้ปะ นี่เอาบรรยากาศฝนตกเมื่อวานตอนแลงตั้งแต่บ่ายเท่าไหร่ บ่าย 3 เนาะเนาะ บ่าย 3 ฮอดแลงกักเลย อันนี้ฝนยังบ่ทันตกแฮงเด้นี่ ตอนนี้นะครับเนาะ ช่วงตกเมื่อวานตอนแลง แต่ว่ามาฮอดกลางคืนเนี่ย ฝนตกลงมาเนี่ย โอ้ย แฮงโพดแฮงโพพี่น้อง อ่ะ ฟังท่าน สส. ชัชวาล แพทยาไทย เว้าแล้วมันสะท้อนถึงวิถีชีวิตเกษตรกรชาวนาไทยเป๊ะๆ เลยเนาะ พี่น้องเกษตรกรชาวนาไทยนี่ทำงานด้วย เฮ็ดนาด้วยน้ำตา เฮ็ดนาด้วยจิตวิญญาณแบบเพิ่นว่าเลย ทำนาด้วยจิตวิญญาณที่ต้องทำนาเนี่ยนะ มันหลีกเลี่ยงบ่ได้ มันต้องทำนา พื้นที่ทำนาก็ต้องทำนาพี่น้อง มันเป็นที่เฮ็ดการเกษตรอย่างอื่นบ่ได้นะครับเนาะ มีเกษตรกรหลายท่านพี่น้อง นำอ้อยมาปลูกในไฮ่นา แม่นบ่ นำอ้อยมาปลูกในไฮ่นา ยามหน้าฝนนี่ ถามว่าตอนปลูกมันก็ปลูกได้ ปลูกได้เบิดหั่นล่ะ แต่ว่าพอหน้าฝนกลางพรรษามาแล้วนี่ น้ำมันมาโฮงมาขังบัดนี้ อ้อยบ่ค่อยสมบูรณ์เด้ ไปเบิ่งเลยเนาะครับเนาะ ต้นอ้อยบ่ค่อยสมบูรณ์ เพราะว่าน้ำมันโฮง ต้นอ้อยก็ลำน้อยๆหนึ่งบัดนี้ จ่อยๆ บ่อ้วนเด้อบัดนี้ บ่อ้วนบ่พี น้ำหนักก็บ่ค่อยหลาย นี่ล่ะปัญหาของพี่น้องเกษตรกรชาวนาพี่น้อง เฮ็ดการเกษตร พื้นที่ทำนาก็ต้องทำนา แต่ที่นี่ในส่วนของกรมส่งเสริมการเกษตร เพิ่นก็สนับสนุนเมล็ดพันธุ์หั่นนั่นนี่นั่นแน่ ว่าอันนั้นดีอันนี้ดีแม่นบ่ พอส่งเสริมมาแล้ว เกษตรกรชาวนาปลูก ปัญหาอย่างหนึ่งก็คือ กรมส่งเสริมการเกษตรนี่ บ่ได้หาตลาดให้บัดนี้ มีแต่สนับสนุนเมล็ดพันธุ์ แต่ว่าตลาดจักอยู่ไส จักซื้อบ่ซื้อ พอปลูกไปแล้วบ่มีไผซื้อ ขายยากบัดนี้ เฮ็ดให้ราคาสินค้าทางการเกษตร ราคาข้าวราคาต่ำลงบัดนี้ ยิ่งเอามาปนกับข้าวหอมมะลิแน่หยังแน่ เฮ้ย ขายยากเด้อบัดนี้ ข้าวบ่มีคุณภาพเพิ่นว่า ละข้าวไปปนข้าวหอมปทุม ไปปนข้าวหอมสยามจังซี่นี่ อันนี้นี่มีปัญหาละ เกษตรกรชาวนา บางเทื่อบางทีเพิ่นบ่เอาเลยเด้ ลานข้าวหรือว่าโรงสีใหญ่ๆ เพิ่นจะบ่เอาเลย เพราะข้าวมันปนมาเนาะครับเนาะ บางคนก็เอาข้าวนาปังไปปนกับข้าวหอมมะลิก็มีเนี่ยนะ เพิ่นบ่ซื้อเด้ บัดนี้เพิ่นตรวจข้าวเด้พี่น้อง บ่แม่นว่าเพิ่นจะบ่ตรวจข้าวเด้อ โรงสีนั่น เพราะฉะนั้นก็เฮ็ดตรงไปตรงมาเนาะพี่น้องเนาะ โปร่งใส ตรงไปตรงมา อย่าไปเอาข้าวอิหยังไปปนข้าวหอมมะลิเฮา ข้าวหอมมะลิเฮามันแพงอยู่แล้วเด้ มันมีราคาที่ข้าวนาปีที่ราคาบ่ตกมาสู่ปีเลย ถึงตกมาก็ตกบ่หลายนะครับนะ ก็คือข้าวเจ้า ดกข 15 หรือว่าข้าวเบา แล้วก็ข้าวหอมมะลิ 105 นี่ อันนี้เป็นข้าวเกรดพรีเมียม ข้าวชั้นดีนะครับเนาะ ในประเทศไทยนี่ถือว่าข้าวหอมมะลิ 105 โดยเฉพาะข้าว 105 นี่พี่น้อง หอมมะลิ 105 นี่ ยืนพื้นในการส่งออก เป็นข้าวที่กินแซ่บ กินหวานกินนัวนะครับนะ ยืนพื้นตลอดเลยข้าวหอมมะลิ 105 แต่ว่าอย่าเอาข้าวอย่างอื่นไปปน ถ้าปนแล้วราคามันจะตกเนาะครับเนาะ ตามที่ท่าน สส. ชัชวาล แพทยาไทย เพิ่นนำเรื่องเข้าสู่สภามื้อก่อนนี่ ก็เป็นเพราะว่าราคาข้าวช่วงนี้พี่น้อง มันราคาตกวูบเลย วูบเลยพี่น้อง มันลดลงแบบน่าใจหาย เพราะว่าเปิดสัปดาห์แรกในการซื้อขายข้าวเปลือกมานี่ ก็คือ 13,300 บาทเนาะ ต่อตันพี่น้อง ต่อตันเด้ พอสัปดาห์ที่ 2 ก็ตกลงมาพร้อมกับสหกรณ์เปิดรับซื้อ ก็คือ 12,500 บาทต่อตัน ราคาข้าว สัปดาห์นี้เป็นสัปดาห์ที่ 3 แล้วก็เป็นมื้อสุดท้ายของสัปดาห์ก็คือวันศุกร์ ต้นสัปดาห์นี่ ต้นสัปดาห์ที่ 3 นี่ เมื่อ 3 มื้อก่อนนี่ล่ะเนาะครับเนาะ ตั้งแต่วันจันทร์มา ราคา 11,666 บาทอยู่เด้ ราคาตกลงมาหลายเติบเด้ ตกมาหายไปเป็นพันเป็นพันแล้ว แล้วพอมาเมื่อวันซืนเนาะครับนะ เมื่อวันซืนนี่ ฝนตกไปนำ แล้วก็เกษตรกรก็บางเทื่อบางทีก็เป็นเพราะนำ ก็เป็น เพราะหยังกันบ่ได้โทษในส่วนของนายทุนเท่าใดเด้ เพราะว่าบางเทื่อบางทีก็เป็นเพราะว่าเกษตรกรเกี่ยวข้าว ข้าวบ่ทันสุกพี่น้อง ข้าวบ่ทันสุกเหลืองอร่าม ข้าวก็บ่ทันสุกติดเขียว บัดนี้พากันไปเกี่ยวลุ่มๆๆ แต่ว่าข้าวสุกกล้วย ข้าวสุกกล้วยหรือข้าวเฮิ่ม เพิ่นเอิ้นข้าวเฮิ่มนะ ข้าวเหลืองพอส่ำหนึ่งนี่พี่น้อง ติดเขียวหั่นล่ะเนาะครับนะ เวลาเฮาไปขายมันได้น้ำหนักดีเด้ ข้าวมันมีความชื้นหลายเนาะครับนะ แต่ว่าปัญหาก็คือเฮ็ดให้หมู่เสียไปนำ เฮ็ดให้หมู่เสียไปนำ เจ้าของไปขายเนี่ย 11,666 บาทเด้ แต่ว่าคนไปขายทีหลังนี่เด้ พอร้านข้าวหรือว่าโรงสีรับซื้อแล้ว โอ้ ข้าวติดเขียวหลาย พอไปขายโรงสีใหญ่แล้วเพิ่นหักบัดนี้ พอหักแล้วเพิ่นก็กลับมาเปิดราคาใหม่บัดนี้ เหลืออยู่ 11,250 บาท ตอนนี้เด้ ณ เมื่อวานนะครับนะ ณ เมื่อวานตอนแลงนี่ราคาข้าว 11,250 บาท หายไปอีก 400 นะ ไอ้ผู้ไปขายทีหลังติเนาะ ข้าวมันบ่ได้อยู่ส่ำเก่าเด้ ยิ่งโดนไปรอรถเกี่ยว ข้าวก็แฮ่งสุกงามบัดนี้ แฮ่งไอ้ข้าวเขียวๆ มันจะบ่เขียวแล้ว มันจะสุกเหลืองอร่ามเบิดละ แต่ว่าไอ้สุกเหลืองอร่ามไปขายทีหลังอะ หมู่เฮ็ดเสียก่อนบัดนี้ เหลือได้น้อยกว่าเขาบัดนี้ ข้าวทั้งๆ ที่ข้าวเจ้าของสุกแบบงาม ก็เหลืออยู่ 11,250 บาทจั่งซี้น่ะนะ เพราะฉะนั้นแล้วถ้าจะเกี่ยวก็เกี่ยวให้มันอันนี้ก่อนซะก่อนเด้อพี่น้องเด้อ เกี่ยวให้มันสุกดีๆ ซะก่อน อีกอย่างหนึ่งกับสิ่งเจือปนเด้อพี่น้อง ระวังสิ่งเจือปนเนาะครับเนาะ รถเกี่ยวบางเทื่อบางทีมันก็พัดลมบ่ค่อยดีเนาะครับเนาะ เวลากวักข้าวไปแล้ว สีข้าวไปแล้ว หรือว่าเก็บเกี่ยวแล้ว สิ่งเจือปนมันหลาย มี FC พ่อใหญ่กานต์ท่านหนึ่ง เดี๋ยวพ่อใหญ่กานต์ให้เบิ่งคอมเมนต์เนาะครับเนาะ นี่พี่น้องเพิ่นถามมาว่าท่านสุนทร กุดกลางเนาะครับเนาะ เมื่อ 12 ชั่วโมงที่แล้วเพิ่นถามมาว่ารถเกี่ยวข้าวทำไมสิ่งเจือปนเยอะมาก มันเป่าไม่ออกหรอครับ ก็น่าจะแม่นเด้พี่น้อง เพราะว่ารถเกี่ยวเพิ่นไปบางเทื่อบางทีเพิ่นก็ไปดัดแปลงคอเนาะครับเนาะ แต่ว่าพัดลมก็บ่แฮงจั่งซี้นั่นน่ะ และอีกอย่างบางเทื่อบางทีมันก็เป็นเพราะว่าข้าวมันเปียกเด้พี่น้อง ข้าวมันบ่แห้งน่ะนะ พอข้าวบ่แห้ง ข้าวมันเกี่ยวเขียวเด้พี่น้องนี่ มันติดเขียว ข้าวที่เกี่ยวไร่นี่เนาะครับเนาะ แปลงนี่นี่ ข้าวมันติดเขียว ต้นข้าวมันบ่แห้งบัดนี้ มันเป่าบ่ค่อยออกน่ะนะ มันเป่าบ่ค่อยออก ถ้าพัดลมแฮงกว่านี้ บางเทื่อบางทีข้าวก็ปลิวกระจายไปนำนี่นะ ถ้าหากว่าต้นข้าวมันยังเปียกอยู่ มันบ่แห้งเท่าที่ควรนี่ มันก็เป่าบ่ออกเด้พี่น้อง มันก็เป่าบ่ออกเด้ เพราะว่ามันหนักเนาะครับเนาะ น้ำหนักมันหลาย นี่ล่ะ ในส่วนของที่ตอบคำถามคอมเมนต์นี่นะครับเนาะ อ่ะ มาเบิ่งอีกคอมเมนต์หนึ่ง คอมเมนต์นี่เพิ่นก็บอกว่าคุณอัตพล เท็ดดีเนาะพี่น้องเนาะ เพิ่นถามว่า เพิ่นบอกนั่นล่ะ บ่แม่นถาม เพิ่นบอกว่าขึ้นป้าย 12 บาท รับซื้อจริง 11 บาทกว่า แม่นบ่ครับ อยากทราบว่าซั่น โอ้ อันนี้มันมีอยู่ พ่อใหญ่กานต์เว้าให้ฟังเนาะครับเนาะ มันมีอยู่สองสามปัจจัย ปัจจัยแรกก็คือขึ้นป้ายหลอก เพื่อที่จะหลอกล่อเอาข้าวเด้พี่น้อง หลอกล่อขึ้นป้ายสูงๆ ไว้ ขึ้นป้าย 12 บาทจั่งซี้นี่ บางเทื่อบางทีเพิ่นก็หลอกล่อเอาข้าวกับเกษตรกรชาวนาเด้ ยามไปขายนี่ราคาบ่ถึง อันนี้ก็มีเนาะครับเนาะ อันนี้ก็มี และอีกปัจจัยหนึ่งก็คือขึ้นป้าย 12 บาท ซื้อ 12 บาทจริง แต่ว่ายามเฮาไปขาย ข้าวเฮานี่มันบ่เต็มร้อย ข้าวเฮามันมีสิ่งเจือปน ความชื้นมันหลาย ข้าวเฮาบ่งาม ว่าจั่งซั้นเถาะ อันนี้ก็เอาตามหน้างาน คือตามสภาพ เอาตามหน้างานก็คือรับซื้อราคาบ่ถึงแน่นอนแบบนี้ แต่ว่าถ้ามั่นใจว่าข้าวเจ้าของงาม บ่ค่อยติดเขียว หรือว่ามันสุกเหลืองงาม ข้าวเม็ดใสเม็ดตรงดี แต่ยามไปขายราคาบ่เป็นตามป้าย โอ้ย บ่ต้องไปขายพี่น้องแบบนั้นเนาะครับเนาะ อันนี้ปัจจัยสุดท้าย ก็คือแสดงว่าเฮาโดนโกงหั่นล่ะเนาะครับเนาะ ซื้อราคาบ่เป็นไปตามป้ายที่เอาไปติดหน้าร้านข้าวหรือว่าหน้าโรงสีไว้นั่นแหละ ติดป้ายเพื่อที่จะหลอกล่อคือกันน่ะเนาะครับเนาะ หลอกล่อเอาข้าว พอเฮาเอาข้าวไปขายแล้ว เว้าว่าไอ้ข้าวเฮาบ่งามจั่งซั้นจั่งซี้นี่ แต่ว่าเฮามั่นใจว่าข้าวเฮามันงามแม่นบ่ บ่ต้องไปขายพี่น้อง บ่ต้องขึ้นตาชั่งเลย เอาไปขายหม่องอื่นเลยเนาะครับเนาะ บ่เป็นหยัง แบบนั้นเนาะครับเนาะ เอาที่สบายใจ ข้าวก็เป็นข้าวเฮาเด้ สินค้าเป็นสินค้าเฮา เฮาขายไปแล้ว เฮาจะบ่มีอิหยังขายอีกเด้ ขายได้รอบเดียวเด้ข้าวน่ะ เพราะฉะนั้นนี่ ยามเฮาเก็บเกี่ยวแล้ว เบิ่งดีๆ พี่น้อง เบิ่งดีๆ ราคามันเป็นไปตามป้ายบ่ แล้วก็ราคามันเป็นจั่งใด บางเทื่อบางทีเนี่ยเบิ่งตาชั่งดีๆ พุ้นแหละ ตัวเลขตรงกันบ่ที่เพิ่นลงคอมนั่น มันแก้ไขได้เด้พี่น้อง คอมก็ได้เนาะครับเนาะ มันแก้ไขตัวเลขได้เด้ เพราะฉะนั้นก็เบิ่งดีๆ เด้อ จดไว้นำ เกษตรกรชาวนาบางเทื่อบางทีนี่ขึ้นไปตอนแรกนี่บ่ได้เบิ่งนะตาชั่งว่าได้น้ำหนักเท่านี้เท่านี้เท่านี้ พอเอารถเป่าไปชั่ง น้ำหนักตาชั่งเฮาหายเด้อบัดนี้ อันนั้นน่ะเบิ่งดีๆ เพราะฉะนั้นก็ตรวจสอบดีๆ เด้อพี่น้องเด้อ อ่ะ ฝากกันไว้กับคลิปนี้นะครับ ราคาข้าว แล้วก็ท่าน สส. ชัชวาล แพทยาไทยเนาะครับเนาะ สรุปก็คือ ท่านก็บ่ได้อยู่นิ่งเฉยล่ะ ทำหน้าที่ของท่าน สส. ชัชวาล แพทยาไทย ทำหน้าที่ สส. เป็นกระบอกเสียงให้กับพี่น้องเกษตรกรชาวนา ผู้ใดได้ สส. อยู่ในพื้นที่แบบนี้นี่ โอ้ ถือว่ามีความโชคดีหลายอะพี่น้อง นะครับเนาะ อันนี้รวมไปถึงความโชคดีของพี่น้องเกษตรกรชาวนาทั่วประเทศพร้อมเด้ เพิ่นบ่ได้เว้าแต่พื้นที่ของเพิ่นนะครับเนาะ โอ้ ขอบคุณหลายๆ ท่าน สส.ชัชวาล แพทยาไทย เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ